สำหรับผู้ที่ตั้งใจบวช หรือว่าเป็นผู้มีศรัทธาในธรรม ศรัทธาในพุทธศาสนา สาระสำคัญคือละกิเลสอย่างเดียว มีจุดหมายเดียว ละอาสวะ พยายามเบิ่งความคิดกับความรู้สึกของเจ้าของ ก็อาศัยการฝึกด้วยวิธีธรรมนั่นแหละ วิธีธรรมก็คือลมหายใจ ทรงฌาน จตุณาโลมก็ว่าไป ให้เป็นผู้มีจิตหนึ่งตั้งมั่นอยู่ในอารมณ์ที่เป็นหนึ่ง อุเบกขา เวลาเรื่องราวต่างๆ ถ้ามันเข้ามากระทบกระทั่ง ก็เบิ่งอารมณ์ความรู้สึก ความพอใจกับบ่พอใจนั่นแหละ ตัววัด ตัววัดมันเลย บ่ได้ไปวัดกับไผเด้ บ่ได้ไปวัดค่า บ่ได้ไปให้ผู้อื่นมาเป็นผู้ให้ค่า ให้ผู้อื่นมาเป็นผู้ตัดสินหรือวัดค่าอารมณ์เฮาเด้ ตัวเฮาเองวัดตัวเฮาเองเด้อ ถ้าตั้งใจดีแล้ว มีความศรัทธา มีความเชื่อมั่นในธรรม นั่นแหละจั่งว่า หน้าที่เฮาบ่ต้องเฮ็ดหยัง บ่ได้ไปก่อสร้างอิหยังดอก เสริมๆ ป๊อกๆ แป๊กๆ ไปซื่อๆ ล่ะ อันส่ำนั้นนะ แต่ว่าตัวหลักมันเลยคือสติ สติอยู่ นึกถึงลมหายใจมั่ง นึกถึงความรู้สึกในกาย อุณาโลม หรือจุดหนึ่ง จิตหนึ่งที่เฮาตั้งไว้นี่แหละ กลางหัวมั่ง หน้าผากมั่งนะ เฮ็ดอยู่แค่นี้ พยายามอย่าเอาความรู้สึกออกจากกาย ความรู้สึกนี่คือพอใจกับบ่พอใจนั่นแหละ ถ้าความรู้สึกนิ่มนวลอยู่ระหว่างกลางคิ้วหน้าผาก หรือบนหัว หรือเลื่อนไหลไปตามเรือนร่างกาย หน้าอกมั่ง แล้วแต่มันสิเป็น นั่นแหละ ถ้าความรู้สึกนี่ออกนี่ ไปสร้างภพใหม่แล้วเด้นี่ ไปพอใจกับบุคคลนั้น บุคคลที่เป็นตาซัง บุคคลที่เป็นตาฮัก บุคคลที่เป็นตาห่วง ไปกังวลกับผู้นั้นผู้นี้ กังวลทั้งบุคคลที่รัก กังวลกับทั้งบุคคลที่เกลียดเด้ ความรู้สึกมันสิออกไปล่ะ ความรู้สึกนิ่มนวลกลางคิ้วกลางหน้าผากเฮานี่ ความรู้สึกในกายเฮานี่ออกแล้ว นั่นคือสร้างภพแล้ว นั่นแหละจึงบอกว่าให้ทุกคนสร้างเหตุให้ดี เหตุก็คือ ถ้าผู้ใดบางทีมันบ่ขึ้นบนหัว บ่ขึ้นในกาย จั่งซี้ก็ลมหายใจนั่นแหละ คำว่าความรู้สึกในลมหายใจนี่แหละ อยู่ ความคิดกับลมหายใจเป็นหนึ่งเดียวกัน มันก็เกิดความรู้สึกอยู่ในกายคือเก่านั่นแหละ อยู่ในโพรงจมูกเฮานี่แหม สำหรับผู้อันจับจุดอารมณ์บ่ทันเป็น หรือเอาอาการปีติบ่ทันได้เกิดขึ้นในกาย นั่นแหละ ลมหายใจนะ จั่งใดก็ช่าง ทุกอย่างถ้าเกิดอิหยังขึ้น ถ้าเฮาคิดบ่ออก บอกบ่ถูก บ่ทัน หรือประสบพบสถานการณ์เฉพาะหน้า ที่คือบ่ต้องไปคิดหาเหตุผลใดๆ ที่เวลามันกระทบกระทั่งเฉพาะหน้า กลับมาลมหายใจโลด สูดลมหายใจเข้าลึกๆ ยาวๆ เพื่อสิตัดความคิดออก บ่ให้มันไปสรุปเหตุผล บ่ให้มันไปตัดสินว่าผิดหรือถูก ดีหรือร้ายนะ แล้วถูก เขามีจุดหมายเดียว ละอาสวะ ละอารมณ์ความรู้สึกยินดีพอใจในบุคคล คำว่าจิตมีที่ตั้ง จิตมีที่ตั้ง มันไปมีความหวัง หวังให้ดีกับหวังให้ชิบหาย นั่น ในบุคคลสัตว์สิ่งของนั่นแหละ เฮาไปคิดถึงคนผู้นั้น กูซังมัน กูอยากให้มันชิบหาย กูอยากให้มันตาย นั่นเอิ้นว่าจิตมีที่ตั้ง มันไปตั้ง แล้วก็ใคร่ครวญพิจารณาเพื่อจะให้ชิบหาย อารมณ์เกิดแล้ว นี่คืออารมณ์บ่พอใจไปเกิดกับบุคคลที่ กังวลกับบุคคลที่เฮาซังมัน เกลียดมัน บ่พอใจมันนั่นเอง นั่นแหละ จึงว่าจิตมีที่ตั้ง ภพคืออารมณ์ความรู้สึก เป็นดังพื้นนา พอเฮาอาศัย เฮาอาศัยคิดถึงคนผู้นั้น ไปตั้งกับคนผู้นั้น นั่นนะ จั่งว่า พยายามตั้งอยู่ในลมหายใจตัวเองหนึ่ง อยู่กับความรู้สึกในกายตัวเองเนี่ย ลมหายใจก็คือความรู้สึกในกายอันหนึ่งอยู่แล้วล่ะ ถ้าเฮาบ่มีสติ ถ้าเฮาบ่มีความนึก ถ้าเฮาบ่มีระลึก ตัวนี้มันก็ไปอยู่นำผู้อื่นเท่านั้นแหละ นี่อย่างหนึ่ง ต่อมาถ้าผู้เฮ็ดเป็นแล้วก็อยู่กับอุณาโลมนั่นแหละ นิ่มนวลอยู่กลางคิ้วกลางหน้าผาก บางทีมันก็ขึ้นไปนิ่มนวลอยู่บนหัว เป็นบ่อนๆ มั่ง เป็นหมุนๆ เป็นคือลมหัวกุดมั่ง บางทีมันก็เย็นเยือกเข้าไประหว่างกลางสมองมั่ง บางทีก็อิ่มเอิบเต็มหน้าอก เต็มจิต เต็มความรู้สึก จนถึงคือจั่งมันสะอึกสะอื้นไห้ มันสะอื้น มันปลื้ม มันปลื้มความรู้สึกอันเกิดจากความสงบออกมา คนก็ว่าไห้ เดี๋ยวเฮาสิชินติดอารมณ์เก่าของโลก ว่าถ้าว่าอยู่ซื่อๆ ก็ไห้ หรือว่าฟังธรรมก็ไห้ จั่งซี้ สิอยากอายเด้ นี่ เห็นบ่ มันสิไปตัดสินอยากอายแล้ว นี่ ตัวหลอกมันอันหนึ่ง รู้กับมันโลด ให้มันกั้น ให้มันสะอึกสะอื้นอยู่หั่นแหละ บ่ต้องไปคิดออกทางนอก ส่วนมากอารมณ์ ไอ้ความรู้สึกตรงนี้ เฮาสิมีความว่าอยากอายคน คนหลายๆ อยากอายคนเด้ บางทีฟังธรรมอยู่ระหว่างท่ามกลางหมู่สิมันไห้ ภาษาโลกว่าไห้ แต่ว่าที่จริงจิตมันอิ่ม จั่งว่าอิ่มอารมณ์ อารมณ์ที่เป็นหนึ่งนั่นแหละ มันเป็นปีตินั่นแหละ มันอิ่มของมันแล้วมันกะผ่อนคลาย หรือมันเข้าใจ มันถึงธรรม มันถูกตนเอง มันเป็นถืกความรู้สึกเจ้าของเอง ปล่อยมันเลย บ่ต้องไปส่งความคิดว่าอยากอายไผ ตัวนี้คนหลายคนสิพยายามสิกั้น กั้นได้อยู่ แต่ว่าอย่าความคิด อย่าออกไปว่าอยากอายคน ย้านเขาว่าเป็นบ้า ย้านเขาว่ามึงเป็นหยังอีนี่ นี่ ปล่อยมันเลย คำว่าปล่อย ทำความรู้สึกอยู่กับมันโลด ความรู้สึกอิ่มเอิบปลื้มปีติของมันในหั่นแหละ ตัวนี้หลายคนอยากเหลียวเบิ่งผู้นั้น อยากเหลียวเบิ่งผู้นี้ นั่น มันไปหาอยากอายคนละ นั่น ไปกังวลว่าเขาสิเจ้าของ ว่าย้านเขาตำหนิว่าเจ้าของเป็นบ้า ย้านเขาตำหนิว่านั่นนั่นนี่นี่ สำหรับอยู่หม่องนี้บ่ต้องย้าน วือวือขึ้นเลยก็ได้ อยู่นี่มันมีเบิดทุกแบบนั่นแหละ เพราะว่าเฮาเข้าใจกันแล้ว อย่างหนึ่งก็ให้คำแนะนำ บอกอาการนี่ ความรู้สึกนี่ แบบนี้ เป็นนี่ คือนี่ บ่บ้านะ จั่งว่าตัวนี้ ตัวเวลาจิตอิ่ม มันอิ่มแล้วก็ส่งปีติส่งออกมาทางความรู้สึกทางกาย มันเลยเป็นแบบนั้นนะ สาระสำคัญของภิกษุนักบวชเฮาอยู่นี่แบบ การทำจิตหนึ่ง ตั้งไว้ในอารมณ์ความรู้สึกที่เป็นหนึ่ง คืออุเบกขาเท่านั้นจั่งหนึ่ง อันแหละ เฝ้าระวังความรู้สึกในกายกับความคิดเท่านั้นนะ ความคิดนี่ ถ้ามันไปหาผู้อื่น รีบกลับมาลมก่อน หรือบางคนที่ชำนาญแล้วก็มีอยู่ดอก แค่ก้มลงนิดหน่อย มันก็เป็นแล้ว ยืนก็สามารถทรงรักษาความรู้สึกนิ่มนวลบนหัวหรือบนหน้าผากได้ทั้งนั้น ยืนก็ได้ ย่างไป เดินไป คำว่าเดินจงกรม เดินจง รักษา เดินสติ เดินสมาธินั่นแหละ เดินไปก็ให้สังเกตในความรู้สึกตนเอง ยืนก็ตาม ทำงานอิหยังก็ตาม มันสิอ่อนๆ มันบ่เข้มข้นเหมือนกับการบ่ทำงานดอก มันอ่อนๆ มันพอรู้สึกได้บางๆ นี่มันแยกออกมา ตัวหนึ่งทำงาน จิตก็ทำงานอยู่ แต่ว่าทำงานแต่แค่ในหน้างานเฉพาะหน้า เฉพาะหน้าเด้ บ่แม่นไปอ่านเอาอนาคตหรืออดีตอิหยังมานะ เฉพาะหน้า ทำความรู้สึก นี่เห็นตะปูอยู่นี่ เห็นค้อนอยู่นี่ จับค้อนตีอยู่นี่นะ ความรู้สึกก็มี ระหว่างคิ้ว ระหว่างหัวเจ้าของเองมี นั่นแหละ ส่ำนี้ก็ใช้ได้แล้ว เฮ็ดไปอยู่พอส่ำนี้แหละ ต่อมาก็ ถ้าสิเอาตัวละมันเลยคือตัวใด ตัวอารมณ์ เวลามีเรื่องกระทบกระทั่งกัน เวลามีปัญหากัน คำว่ากระทบกระทั่ง บ่แม่นกระทบกระทั่งแต่แนวบ่ดี แนวมันสูน แนวเฮ็ดให้โกรธเกลียดกันเด้ แนวดีก็เอิ้นว่ากระทบเด้ จิตที่ถูกโลกธรรมกระทบแล้วหวั่นไหวนี่ นี่เอาตัวนี้ อารมณ์ความรู้สึกละหวั่นไหว พอใจมั่ง บ่พอใจมั่ง เวลามีคนมายกย่องสรรเสริญ ว่า โอ้ เจ้านี่ดี เจ้าเก่งเนาะ เจ้าฮู้นั่นฮู้นี่เนาะ นี่แหม เกิดความดีใจ นั่นแหละ ไหลแล้วเด้นั่นน่ะ ไปแล้ว อารมณ์ตัวนี้ เขาว่าย้องจั่งซั้นจั่งซี้ ยิ้มหัว นั่นแหละ มันเนียนเข้าไปในความพอใจจักว่า อารมณ์นั้นไปพอใจกับคนนั้นย้องแล้ว อันเรื่องอันอารมณ์ด่ากะเหมือนกัน กะเทียบเหมือนกันนั่นแหละ เวลาเขาเว้าตำหนินั่นนี่ เว้ากระแทกแดกดัน หรือแสดงสีหน้าท่าทางสายตา บ่ต้องปรุง เข้าใจบ่ล่ะ เขาบ่เว้า แต่ว่าเขาเหลือบตาเบิ่ง เฮ็ดตาสิเงี่ยง เฮ็ดหน้าตึงๆ เบะหน้าเบะปาก บ่ต้องคิด เข้าใจบ่ ถ้าคิดแล้วเราสิว่านั่น มันเป็นตาซังอีห่ามึง นั่นมันออกไปละ ความคิดเฮาออกไปว่าเขาเป็นตาซัง แล้วก็ไปว่าเขาซังหยังกู แล้วก็อยากไปอธิบายให้เขามาเข้าใจเจ้าของเด้ นี่แหละ เอาตัวยอดมันโลดก็ได้นี่ ละอารมณ์ ละอาสวะนี่ อาสวะก็แปลว่าอารมณ์ที่ยังข้องอยู่ คนเฮามันข้องอยู่ในความพอใจกับบ่พอใจเท่านั้นแหละ ความพอใจนั่นแหละเป็นเหตุให้เฮาเกิดความบ่พอใจ เหมือนกับความสุขนั่นแหละเป็นเหตุที่ทำให้เราเป็นทุกข์นะ ภิกษุ นักบวชหวังอันเดียวเลย บ่ต้องไปสนใจอย่างอื่น มีหยังเฮ็ดก็เฮ็ดไปเล็กๆน้อยๆหนึ่งดอก บ่ได้อิหยังมาก ส่วนหมู่ฆราวาสญาติโยมก็เป็นธรรมดา ได้มั่งบ่ได้มั่งก็เฮ็ดไปสะสมไป เพราะว่าเจ้าของนั่นบ่ทันได้สามารถที่ตัดภายนอกออกได้ ตัดตายังเห็นยังข้องเกี่ยวในผัวในเมียในลูกในหลานในเงินในทอง อยากรวยก็อยากรวย ธรรมกูก็อยากได้ แต่ว่าก็เฮ็ดปนกันไปนั่นเอง แต่พวกบวชมาแล้วนั่น อย่างเดียวเลย บ่ต้องสนหยัง เพราะว่าเฮาบ่ได้เกี่ยวยุ่งเกี่ยวกับการทำมาหากิน เฮาบ่ได้ข้องกับบุคคลต่างๆที่เป็นญาติแล้วหมู่พวกเพื่อนฝูงของเก่าอยู่แล้ว นั่นแหละ มั่นใจอยู่กับสิ่งที่เฮา สติของเฮาให้มันอยู่ในกาย ความรู้สึกกันแหละ ความรู้สึกอยู่ในกาย ความคิดอย่าออกจากกาย กายเวทนาจิต จิตเวทนากาย เดี๋ยวมันก็เหนือธรรมทั้งปวงเองดอก เฮ็ดไปเรื่อยๆนะ แล้วก็หลังจากอันลงอันนี่ก็อุโบสถแล้วก็ติ พวกเขาเจ้าสิออกจาริก เดินไปทดสอบอารมณ์ตามป่าตามดงก็ไป พวกเฮาเข้าใจแต่ว่าไปธุดงค์ ธุดงค์ คำว่าธุดงค์ก็คืออยู่ในวัดนี่ก็ธุดงค์ได้เด้ บิณฑบาตเป็นวัตรนี่ก็เป็นธุดงควัตรอันหนึ่ง ฉันในบาตรเป็นวัตรนี่ก็เป็นธุดงควัตรอันสอง นี่คำว่าธุดงค์เป็นธุดงค์สองเลย บิณฑบาตเป็นวัตร ฉันในบาตรเป็นวัตร ฉันอาสนะเดียวเป็นวัตรนี่ก็เป็นธุดงค์สามเลย เป็นบ่ วางมือจากหัตถบาตร หมายถึงสิอิ่มหรือบ่อิ่มก็ช่าง แต่มีเรื่องลุกออกจากที่เจ้าของฉันแล้วนี่ก็คือเลิกบ่กินอีก นี่ก็เป็นธุดงค์สี่ไปแล้ว เห็นบ่ นุ่งผ้าสามผืนก็เป็นธุดงค์ห้าไปแล้วนั่น แต่ว่าคนทั้งโลก หรือพวกบวชก็มาบ่ศึกษาก็คือกันนั่นแหละ บ่เข้าใจดอก ธุดงค์นี่แปลว่าไปอยู่ป่า บ่แม่นแบบนั้น นั่นแหละ อยู่วัดก็สามารถธุดงค์ได้นะ มันมีหลายอยู่ดอก พวกนี้ เฮาก็ฉันทีเดียวเป็นวัตรอีกเนี่ย ก็เป็นธุดงค์ห้า ธุดงค์หก ธุดงค์เจ็ดไปแล้วล่ะ ที่เฮ็ดอยู่นี่ นั่นแหละ ส่วนอันพวกบ่ฮู้จักก็ว่าไปป่า เอิ้นว่าธุดงค์ เอิ้นว่าจาริก เที่ยวไปตามป่าเขาลำเนาไพร ตามถ้ำเหมืองผา เพื่อสะสางกิเลสตัณหาของตนเองดอก อยู่นี่ก็ธุดงค์ได้นะ แต่ว่าให้ออกไปก็เพราะว่าไปลองเบิ่ง มันสิมีความรู้สึกนึกคิดอีหยัง เวลาไปเจอความหิวน้ำ อยากน้ำ กินน้ำหลาย เดินทางไกล ขาหนักขาโตนเป็นแบบใด เป็นแบบใด มันก็สิปรับเข้ามาใส่ในตนเองนะ มัธยัสถ์ลงมาเรื่อยๆ เรื่อยๆ แล้ว ตะกี้อยู่นี่อาจสิเคยกินอิ่มหมีพีมัน บัดนี้ไปลองอดอยากเบิ่ง ความคิดสิเกิดขึ้นแบบใด มันสิไปปรุงแต่งเรื่องใด นึกเรื่องใด มันยึดเรื่องใด อย่าไปปรุงไปนึกไป เฮาเคยได้ยินตั้งแต่เพิ่นแสดงให้ฟัง เว้าประสบการณ์ให้ฟัง เฮาไปเป็นเองลองเบิ่งบัดนี้นะ นั่นแหละ พอ